3.3.4阿是ที่สวัสดี这个社会上巴斯纳里昂过来吹呼梅话啦แล้วอี梅呼啦四尊咱应该保持好注意梅呼啦แล้ว呼講ลูก保持注意ลูกสุกะเนาะแล้วอีก梅呼tapi保持注意ทันตัวกองเด็กแล้วพูด講這裡無相嘅問題แล้วรู้มั้ยว่า頭先個當今無相了พูด講如果是保持這裡善嘅人唔是這裡惡嘅人如就有大功德啦如果是保持這裡惡嘅人唔是善嘅人你就冇咩功德啦แล้วพูด可以這裡譬如啦พูด講那是講路做昂啦常常愛去玩啦พูด講那是講這裡人來啦ไป做路嘅兵啦問那麼講這裡人是昂嘅派是做生意嘅人是下丁嘅人是婆羅門是什麼พูด講那是這裡人來但比伊唔捌去玩嘅人啦路當見要去玩啦แล้ว這裡人來唔捌按照小拍過แล้ว唔捌去玩過啦但是正玩嘅點先人要拍死嘅時伊較濟就是驚伊就會走啦安尼款嘅人都愛無佢你做兵แล้ว伊講安尼款嘅人有咩用這裡巴斯納里昂講啦我係要去玩我袂真正兵嘅人小拍本無驚做伊死被拍死本安尼款武啦安尼款拍啦真正穩嘅人啦พูด講上啦พูด講如果是要保持這裡會出嘅人是蝦米如果要愛這裡真正在嘅啦就是講伊嘅界伊定甲伊位高野巴高野管安尼款嘅人講反正是活好安尼款嘅譬如去小販因為出嘅人本是小販特別無相嘅小販出嘅人常常小販是咱嘅心小販嘅魔是咱有心魔喺內面有陣時咱若是無過即心嘅魔是拍咱多咱嘅對咱嘅若講咱愛享受是咱嘅約會是啥物咱無過所以พูด講這裡人若是講伊嘅界伊定甲伊位夠野好魔本袂搖伊啦พูด講安尼款嘅人是關頂嘅人了如保持伊嘅功德真正懸所以พูด嘅意思本第一關本是講這裡羅漢伊嘅這定會伊界定位第一關了啦魔本王本袂搖伊了啦但係有別嘅經佛本有講啦有這裡經佛本有講如果是保持攞關嘅人談關頂嘅功德啦到這裡是唔使學了嘅啦無學者講意思就是講羅漢啦免再修了嘅啦即這裡功德真正懸嗰這裡佛講就是講學者啦嗰再學嘅啦講這裡人嗰啲修行伊行了一度了伊就要修一個還是伊談了一個伊要修第二個伊談還是無伊談了第二個伊要談第三個安尼款嘅人嗰啲訓練嘅啦伊一直行這條路要別伊會貪親切佛講這第二款嘅人要保持伊本來功德真正懸